เปิดครัวซากุระ มื้อนี้มื้อตำบักหุ่งข่อย กลับบ้านไปต้องกินยาพารา เมื่อมีลูกค้ามาสั่งตำบักหุ่งพร้อมกัน 11 ครก ครกแรกที่เห็นอยู่นี่ก็คือตำดองแดง ครกที่สองที่กำลังตักอยู่นี่ก็คือตำซั่วแคบหมู ด้วยความที่ลูกค้ามา 11 คน อยากกินคนละตำ ก็เลยสั่งบ่คือกัน มักไผมักมัน หลังจากจบตำซั่วแคบหมูแล้ว สิพาไปเบิ่งครกที่สามต่อ ครกนี้เอิ้นว่าตำป่า ส่วนผสมของครกนี้ก็สิมีหอยเชอรี่ หน่อไม้ดอง หมูยอ ตำป่าของทางร้านสิใส่เส้นขนมจีนพร้อม ตามด้วยครกที่สี่ สำหรับคนที่บ่มักกินปลาแดกก็ต้องตำไทย ตำไทยของเฮาสิใส่แครอทลวกพร้อม ส่วนรสชาติสิออกเปรี้ยวนำหวานตาม จบจากตำไทยก็ไปกันต่อด้วยครกที่ห้า เป็นเมนูตำมั่ว หลายคนถามว่าตำป่ากับตำมั่วมันต่างกันจั่งใด ถ้าเป็นสูตรของทางร้านจะต่างกันแค่แคบหมู ตำป่าบ่ใส่แคบหมู ส่วนตำมั่วสิใส่แคบหมู สิพาไปเบิ่งครกที่หกต่อ ครกที่หกเป็นเมนูตำลาว ตำลาวเป็นเมนูที่เฮ็ดง่าย เพราะเฮาใส่แค่เส้นบักหุ่ง ครกที่เจ็ดเป็นเมนูอลังการ นั่นก็คือตำถาดทะเล เมนูนี้สามารถกินได้สามถึงสี่คน ตามกันต่อด้วยครกที่แปด เมนูที่เห็นอยู่นี่มีชื่อว่าตำซั่วหมูยอ สำหรับคนที่มักหมูยอเด้งๆ กินกับน้ำปลาแดกนัวๆ ก็สั่งได้เด้อครับ ไปกันต่อด้วยครกที่เก้า ด้วยตำข้าวโพดหมูยอ เมนูนี้จะออกเปรี้ยวๆ หวานๆ ผู้ใดบ่มักกินหวานก็บอกแม่ครัวได้เด้อ เพราะตอนต้มข้าวโพดเฮาหมดน้ำตาลไป 3 กิโล ไปกันต่อด้วยครกที่ 10 เป็นเมนูเด็ดเส้น นั่นก็คือตำป่ามาม่า เส้นมาม่านุ่มๆ กินกับน้ำปลาร้าแซ่บๆ นัวๆ เข้ากันดีปานหยัง ส่วนเครื่องเฮาก็ให้จุกๆ ไปกันต่อด้วยครกสุดท้าย ครกที่ 11 เป็นเมนูตำเส้นเล็ก เส้นเล็กลวกเหนียวๆ นุ่มๆ กินกับน้ำปลาแดก พร้อมกับโรยกระเทียมเจียวลงไป เข้ากันดีปานหยัง เมนูนี้เฮาใส่ถั่วลิสงให้พร้อม เมนูตำเส้นเล็ก เป็นเมนูที่ขายดีอีกเมนูหนึ่ง ไผบ่อยากพลาดความแซ่บนัว ก็มาลองได้เด้อครับ